고양이를 키우는 건 정말 특별한 경험이에요. 부드러운 털과 느긋한 태도, 또 가끔씩 보여주는 귀여운 애교는 단 하루도 심심할 틈이 없게 만들어주죠. 집에 돌아왔을 때 문 앞에서 기다리는 그 작은 존재를 보면 하루의 피로가 말끔히 풀립니다. 고양이의 골골송은 심리적으로 안정감을 주고 스트레스를 줄여준다고 과학적으로도 증명되었어요. 또 고양이와의 교감은 외로움을 없애주고 삶의 의미를 더해줍니다. 때로는 독립적이고 때로는 애교 넘치는 고양이들. 그들과 나누는 사소한 순간들이 우리를 더 행복하게 만들어주는 이유 아닐까요?